여기서 우리 있다는 것이 행운이었듯이 봄이 있다는 것도 우리에겐 행운입니다. 올 봄 많이 설레시고 많이 행복하시기 바라겠습니다. 안녕하세요. 정우사진 공방입니다. 지루한 겨울이 끝에 서서 봄을 염탐했습니다. 겨울의 끝자락은 포근했고 봄의 시작은 따뜻했습니다. 겨울이어서 마땅한 출사지가 생각나지 않았습니다. 사방을 둘러봐도 회색이거나 무채색입니다. 작년, 재작년의 봄맞이 출사 경험을 자료 삼아 천리포 수목원으로 내려갔습니다. 이른 새벽이 아니었는데 안개가 짙게 깔려서 비상등을 켜고 운전을 해야 하는 상황이 되었습니다. 꽃이 폈을지 어떨지는 예상을 못했습니다. 작년, 재작년엔 2월 하순경에 내려갔습니다. 좀 이르겠거니 싶었는데 예상대로 일렀습니다. 매화는 해가 드는 쪽으로 조금씩 피기 시작했고 일주일 정도 지나면 활짝 필 것 같았습니다. 그런데 매화를 보러 가는 길목에서 몸까지 꽃이 발목을 잡았습니다. 긴 겨울을 헤치고 얼어붙은 땅이 조금씩 녹자마자 까꿍 하고 얼굴을 내밀었습니다. 반가운 마음에 주저앉아서 몸까지 꽃하고 놀았습니다. 아직 그리 많이 피지는 않았지만 한 송이만 봐도 가슴이 뛰고 좋았기 때문에 봄까지 꽃을 보는 순간부터 봄이 시작되었고 야생화 꽃밭의 봄 촬영이 시작되었습니다. 봄까지 꽃은 흔히 큰 개불알 풀이라고 부릅니다. 길가나 빈터의 약간 습한 곳에서 흔히 자라는 걸 볼 수 있습니다. 봄까지 꽃이 절정을 이룰 때는 대부분 4월에서 6월 사이이고 꽃의 지름은 8에서 10mm 정도입니다. 꽃 한 송이가 1cm가 겨우 되는데 엊그저께 만난 아이는 겨울을 뚫고 나와서인지 그 크기가 작았습니다. 바람이 약하게 불었지만 봄까지 꽃은 전신이 흔들리면서 자그마하게 웃고 있었습니다. 줄기가 가늘고 그 가는 줄기에 비해 꽃의 크기는 큰데 바람이 조금만 불어도 정신없이 흔들립니다. 열매의 모양이 개의 그것과 닮았다고 해서 붙여진 이름이 개불알풀이었답니다. 우리 꽃의 이름이 생기게 된 사연들이 재미있는 것이 많은데 개불알풀도 재미있는 이름입니다. 칙칙한 겨울 땅에 푸른 이파리를 내밀고 그 위에 하늘색의 꽃을 내밀었습니다. 무심코 지나가면 절대 볼 수 없는 꽃이 봄꽃입니다. 땅바닥에 낮게 깔려서 피거나 양지 쪽 한적한 곳에 핍니다. 꽃을 찍기 위해서 많이 엎드려야 하고 더 집중하기 위해서 절을 해야 하는 경우가 많습니다. 아름다운 꽃사진 한 장을 얻는 방법입니다. 봄까지 꽃과 눈이 마주쳤습니다. 파르라니 떨리는 모습이 시선에 고정되는 순간 같이 떨었습니다. 왜냐고요? 사진을 찍어야 하는데 꽃이 많이 흔들립니다. 약한 바람에도 고개를 잘 못 가누고 있었으니까요. 같이 카메라를 들고 가급적이면 초점이 맞는 사진을 찍어야 하니까 자꾸 꽃이 흔들리는 방향으로 같이 흔들리고 있었습니다. 호흡을 멈추고 군인들이 총을 쏠 때 그렇게 숨을 멈춘다는 이야기를 들었는데 정말로 총을 쏘는 정신 자세로 촬영합니다. 제발 흔들리지 말아줘, 개불알풀아. 사정을 하면서요. 셔터 누르는 것보다 더 빠르게 흔들리는 봄까지 꽃은 그만큼 설렘이 커서 흔들렸겠지요.
반가움의 쿵, 그리움의 쿵 하고 봄과 짙꽃의 가슴 떨림을 진하게 느꼈습니다. 몇송이 피지 않는 봄같이 꽃이 송글송글 이마에 땀을 맺히게 했습니다. 봄같이 꽃은 양지 바른 언덕에 피기도 하고 의자 밑이 따뜻한 곳에서 피기도 했습니다. 한 달 전 명재고택의 항아리 촬영 이후 꼼짝을 않고 있었는데 이젠 봄꽃 촬영의 시작이 된 것 같습니다. 이 영상을 보는 모든 분들이 제가 가슴이 떨린다고 하면 같이 가슴을 떨어줄 수는 없겠지요. 제게 있어서 이번 봄은 개인적으로 그 의미가 큽니다. 하루 한 시간을 헛되이 보낼 수 없는 시간이기 때문입니다. 그렇게 제겐 소중한 봄입니다. 그 봄의 시작을 천리포 수목원에서 봄의 시작을 알리는 봄같이 꽃을 만났습니다. 봄같이 꽃의 꽃말은 기쁜 소식이랍니다. 정말로 딱 맞는 꽃말입니다. 기쁜 소식을 들었으니 기쁜 마음으로 봄을 시작합니다. 올겨울은 그렇게 춥지 않았고 저 나름대로 제주에서 한 달을 살다 왔으니 짧았습니다. 그래도 집에만 있었던 지난 한 달은 지루하고 그날이 그날인 채로 흘러갔습니다. 지금부터는 기쁜 소식을 안고 봄 속으로 뛰어봅니다. 찬란하고 아름답고 영롱한 봄날을 발로, 손으로, 그리고 눈으로 만나면서 자연에서 누릴 수 있는 가슴 벅찬 일들을 고대합니다. 저는 봄 속으로 튕겨져 나갈 준비가 다 되었습니다. 혹시 이 봄을 함께 뛰어보고 싶으시다면 가까운 곳으로 산책을 나가십시오. 산책길에서 양지 바른 쪽을 보거나 바닥이 촉촉한 곳을 보면 아마도 봄의 전령사 봄같이 꽃이 방긋 웃고 있을 수도 있습니다. 작은 것을 바라보고 웃는 행복, 반가워하는 마음, 그리고 혹시나 하는 설레임이 이 봄을 이끌어줍니다. 푸른 숨을 쉴 수 있고 푸른 풀들이 고개를 내미는 자연에서 가슴 뛰는 봄을 맞으시기 바라겠습니다. 겨울이 있다는 것이 행운이었듯이 봄이 있다는 것도 우리에겐 행운입니다. 올 봄 많이 설레시고 많이 행복하시기 바라겠습니다.